พี่น้อง ใหม่ พัชรีออกมาเคลื่อนไหวแล้วกับการลาออก การยุติบทบาทของหมอลำซิ่งคู่กายลาวคืออามน้อย รจนันท์ พี่น้อง ประกาศยุติบทบาทกะทันหัน หลังจากลำคู่กันมา 7 ปีเต็มๆ 6 ถึง 7 ปี พี่น้องเอ๋ย แล้วก็มาประกาศยุติบทบาทเนาะ อามน้อย รจนันท์น่ะ ใหม่ พัชรีก็บ่ปากบ่ติงหยังเทื่อ มีแต่เฮียตุกติกน้อยออกมาเว้าว่าดีใจ อวยพรให้ สิไปประกอบอิหยังก็ให้สำเร็จเด้อ ดีใจนำเด้อ ยอมรับในการตัดสินใจของลูก เฮียตุกติกน้อยลาวก็บ่ได้ด่าบ่ได้ว่าอิหยัง มีแต่อวยพรให้โชคดีมีชัย พี่น้องเอ๋ย ทางใหม่ พัชรีเนี่ย มิดอิ่มซิมบ่ปากบ่ติงหยังเทื่อ บัดนี้มาเห็นโพสต์แรกของใหม่ พัชรี ขึ้นมาโพสต์บัดก็เลยบอกว่า สิไปสิมาแม่กับเฮียบ่ว่าดอกลูก มันเป็นเรื่องธรรมดาของนักร้องศิลปินอยู่แล้ว อามไปได้ดี แม่มีแต่สิสนับสนุน แต่อามน่ะน่าสิโทรมาปรึกษาแม่กับเฮียก่อนแน่ บ่แม่นว่าแคปชั่นแล้วก็มาบอกแม่บอกเฮียแบบนี้ เพราะที่อามได้พักนั้นย้อนว่าอามเสียงแหบเด้ อามได้พักย้อนอามเสียงแหบ ตั้งแต่กุมภาจนมาฮอดปัจจุบันมันบ่ดีขึ้นเลย อามก็เลยมาขอพักก่อนเพื่อไปรักษาเสียงตัวเอง แม่ก็ได้แต่บอกว่าเสียงคืนมามื้อใดก็กลับมาเด้อลูก แต่อยู่ดีๆ อามมาทักมาลาออก แม่กับเฮียก็งง ว่าเกิดอิหยังขึ้น เป็นหยังบ่โทรมาคุยกันดีๆ อามเป็นคนที่รู้จักแม่กับเฮียมากกว่าผู้ใด อามเฮ็ดแบบนี้เฮ็ดให้แม่กับเฮียคิดแบบใด หรือแม่กับเฮียเป็นจั่งใด ลูกคือทำแบบนี้ แม่บ่ฮู้เรื่องนำเลย เสียใจที่สุด อามน้อย รจนันท์ แฮชแท็กไปหาอามน้อย รจนันท์ คือบ่โทรมาเว้ากับบอกแม่บอกเฮียก่อนแน่ มาแคปชั่นบอกว่าลาออกจั่งซี้นะ ก่อนหน้านี้เนี่ย อามได้พักเพราะว่าเสียงแหบ เสียงบ่มา ตั้งแต่กุมภาจนฮอดปัจจุบันน่ะ อามก็มาขอพัก แม่ก็บอกว่า ใหม่ก็บอกว่าไปพักโลดลูก เสียงกลับมามื้อใดก็กลับมาเลย ปานนั้นว่า บัดนี้หลังจากลาพัก มาประกาศการลาออก ใหม่ก็เลยงง ปานนั้นว่า แล้วก็รู้สึกเสียใจที่ลูกบ่โทรมาหา อามน้อยบ่โทรมาเว้าก่อน ยอมรับว่าเสียใจมากๆ มีอิหยังน่าสิคุยกันก่อน บ่ห้ามดอก มีแต่สิสนับสนุน แต่น่าสิดีกว่านี้ จุดจุดจุด แล้วก็รูปการ์ตูนฮ้องไห้เสียใจ อยู่นำกัน 6-7 ปีเนาะ บักหล้าเอ๋ย ลาวก็สิเสียใจพี่น้องเอ๋ย บัดนี้ตุกติกน้อยก็มาโพสต์ รู้ว่าเสียใจแต่ใจเย็นๆ นะใหม่ ว่าซั่นว่า ลาวปลอบใจใหม่ พัชรีพี่น้อง เฮียตุกติกน้อยก็ออกมาไปคอมเมนต์ในของใหม่ พัชรี คอมเมนต์บอกว่า ขอบคุณกำลังใจจากทุกๆ คน เรื่องนี้มันบ่มีหยังหรอกจ้า แค่ใหม่ลาวงง ถ้าสังเกตตอนกลางวันมีแต่เฮียโพสต์ว่ายินดีอวยพร เพราะเฮียบ่ได้คิดอิหยัง แล้วก็ยอมรับการตัดสินใจ มื้อนี้ยังบ่เข้ามาหา มื้อหน้าน้องก็สิเข้ามาลาอยู่นั่นล่ะ มันบ่มีหยัง แต่ว่าใหม่ลาวบ่ได้โพสต์อิหยัง เพราะว่าลาวงง แล้วก็บ่รู้ว่าสิตอบจั่งใด อามของแม่ พี่น้องน่าจะเข้าใจอยู่เนาะ ว่าซั่นว่านั่นนะ คนสิแทนตัวว่าแม่ ใหม่น่ะแทนตัวว่าแม่เด้ เว้ากับอามน่ะแทนตัวว่าแม่ อยู่นำกันมา 6-7 ปี มันสนิทสนมกันมาก พี่น้องเอ๋ย ถ้าสิยกเรื่องงานออก เพราะว่ายามถ้ายกเรื่องงานออกเนี่ย บทบาทหัวหน้าลูกน้องมันก็ต้องมีกฎกติกาอิหยังเป็นธรรมดา บ่มีหยัง นางแค่น้อยใจ ส่วนคนที่มองเป็นแบบอื่นก็แล้วแต่จะคิด เราห้ามกันไม่ได้ ใหม่ พัชรีลาวน้อยใจ น้อยใจว่าอามบ่โทรมาคุยก่อน แล้วแต่ว่าคนอื่นอาจสิคิดอะไรทำไมก็แล้วแต่ มันห้ามกันบ่ได้ บางคนอาจสิคิดว่าอามน้อยใจใหม่เรื่องอิหยังบ่ อามน้อยใจเรื่องว่าได้พักยาวบ่ อามน้อยใจเรื่องนั้นเรื่องนี้ บา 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 ก็แล้วแต่จะคิด มันห้ามกันไม่ได้ ว่าซั่นว่านั่นนะ แต่ว่าใหม่กับอามนี่บ่มีอะไรกัน ว่าซั่นว่านั่นนะ บัดนี้อามก็เลยมาแชร์โพสต์ของใหม่ แล้วก็เขียนว่า เดี๋ยวอธิบายให้ฟังนะครับ ว่าซั่นว่า เดี๋ยวลาวสิไปอธิบายให้ฟัง แต่ก็บ่ทันมีการเคลื่อนไหวเทื่อว่าอธิบายกันว่าจั่งใด เว้ากันว่าจั่งใด ก็เป็นกำลังใจให้ซุกำซุฝ่าย อามก็น่ารัก ใหม่ พัชรีก็น่ารัก พี่น้องเอ๋ย เขาเจ้าอยู่นำกันมา 6-7 ปี มีแต่ซอยกันซุกซอยกันยู้ ให้วงดนตรี ให้ คณะหมอลำล้ำสมัยใหม่พัชรีเขาเจ้าให้ฮุ่งเฮียงเหลียงเหลี่ยมปัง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 มาเรื่อยๆ พี่น้องเอ๋ย กะนั่นละ มาเฮ็ดติดตามตอนต่อไปว่ามันสิเป็นจั่งใดพี่น้อง เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ